จ้านายบ่ เจ้าจะไปคบมันเด้อ ถ้าเจ้าคบมัน มันสิเว้าพื้นข่อยให้เจ้าฟัง นี่ ถ้าเจ้าคบข่อย เขาบ่เว้าพื้นมันให้เจ้าฟังดอก โอ้ย เจ้านาย ถ้าเจ้ารู้จักประวัติมัน เจ้าสินายคัก มันเป็นหยังมัน โอ้ย อีน้อยตะกี้มันเป็นกะหรี่เก่า ผัวมันบ่นอนนำจักเทื่อ ผัวมันขี้เดียดมัน มันเป็นโรคขาดผู้ชาย บ่ได้ผัวมันบ่นอนนำเลย ข่อยฮู้จักเบิด เจ้าคือฮู้จักคักแท้ บ่ฮู้จักจั่งใด ผัวมันมานอนนำข่อย เฮ็ดหยังแกล้งข่อยตลอด แต่ว่ามันก็แพ้ข่อยตลอดเท่าเอง นี่ ไปหาหมอเบาหวานนำกันอยู่อันนี้ โรงพยาบาลเขาสวนกวางเนี่ย หมอตรวจเบาหวานมัน 150 บัดหมอมาตรวจข่อย 300 มันจะอายข่อยว่าซั่น เบาหวานมันแพ้ข่อย เจ้าค่อยๆ คนนั้นชนะทีเดียว มันเป็นคนใจต่ำ มันเปรียบข่อยบ่ได้ แต่ไปตรวจความดันมันก็ความดันต่ำ มาตรวจความดันข่อย ข่อยความดันสูง ไปหาหมอมันเคยนอนออกไอซียูจักเทื่อบ่ ข่อยนอนมาแล้ว ปานนั้นอีกเลย เออ ข่อยก็เลยถามว่า คุณหมอขา ก็เลยว่าจั่งซี้ ระหว่างฉันกับอีน้อยหัวโปกผู้ใดสิตายก่อน หมอบอกว่าข่อยสิตายก่อน ตอนนี้ข่อยชนะมัน หมอนะข่อยไม่กิน ให้มันกินยาเบาหวานครึ่งเม็ด ข่อยกินเป็นกำกูตะเวน เจ้าเงียบบ่ ซุมื้อก็บ่ได้กินแต่ยาซื่อๆ ข่อยฮอดฉีดพร้อม หมอฮักข่อยนั่นน่ะเฒ่าเอ็นเด้อ โอ้ย ข่อยม่วนหลายเด้อ ทั่วๆ สิมาพ้อกัน ทั่วสิฮอดวันศีล ตื่น